বর্তমানে আমি দেখুছি কি আমার যে গোটে ঘূর্ণিব রয়েছে আন্ধ্রপ্রদেশ যে আমার উত্তর আন্ধ্রপ্রদেশ উপকূল এবং যে আখপাখ অঞ্চলের সেটি পাখাপাখি আপনার চারি দশমিক পাঁচ রু পাঁচ দশমিক আঠ কিলোমিটর মধ্যে গোটে ঘূর্ণিব সক্রিয় রয়েছে এবং উত্তর বঙ্গোপসাগরের কিছু আপনার সক্রিয়তা বৃদ্ধি পাইছে যা প্রভাবের রাজ্যের আজ অনেক স্থানের হালুকা মধ্যম ধরণ বর্ষা রব্য কিছু স্থানের প্রবল বর্ষা সম্ভাবনা রয়েছে এই যে বর্ষার যে রাশি ଏଇ ଯେଉଁ ପ୍ରକ୍ରିୟା ଆଗାମୀ ଚାରିରୁ ପାଞ୍ଚ ଦିନ ପର୍ଯ୍ୟନ୍ତ ଏହିଭଳି ରହି ରହିବ ଏବଂ ଖାସ୍ କରିକି ଏବଂ ସତର ତାରିଖ ଠାରୁ ବର୍ଷାର ଯେଉଁ ମାତ୍ରା ରହୁଛି ସେ ସେଥିରେ ବୃଦ୍ଧି ହେବାର ସମ୍ଭାବନା ରହୁଛି ଏବଂ ସତର ଯଦି ଦେଖିବା ଷୋହଳ ସତର ଏବଂ ଅଠର ଏଇ ଯେଉଁ ଦୁଇ ଦିନ ରହୁଛି ସେଥିରେ ବର୍ଷାର ମାତ୍ରା ଯଥେଷ୍ଟ ଅଧିକ ରହିବ ଖାସ୍ କରିକି ଷୋହଳ ତାରିଖ ବେଳକୁ ଗୋଟିଏ ଆମର ଯେଉଁ ଉତ୍ତର ପଶ୍ଚିମ ବଙ୍ଗୋପସାଗର ଅଞ୍ଚଳ ରହୁଛି ସେଥିରେ ଗୋଟିଏ ଘୂର୍ଣ୍ଣିବଳ ସୃଷ୍ଟି ହେବାର ସମ୍ଭାବନା ରହୁଛି ଏବଂ ଏହି ଘୂର୍ଣ୍ଣିବଳ ପରବର୍ତ୍ତୀ ସ୍ଥିତିରେ ଯେଉଁଟା ଆମର ଯେଉଁ ବିସ୍ତାରିତ ପରିସର ଆକଳନ ସେଥିରେ ଦର୍ଶାଯାଇଛି କି ଏହି ଘୂର୍ଣ୍ଣିବଳ ପ୍ରଭାବରେ ଉଣେଇଶ ତାରିଖ ବେଳକୁ ଏକ ଲଘୁଚାପ କ୍ଷେତ୍ର ସୃଷ୍ଟି ହେବାର ସମ୍ଭାବନା ରହୁଛି ଏବଂ ଯାହା ପରବର୍ତ୍ତୀ ସମୟରେ ପଶ୍ଚିମ ଉତ୍ତର ପଶ୍ଚିମ ଦିଗରେ ଗତି କରିବ ଓଡ଼ିଶା ଉତ୍ତର ଓଡ଼ିଶା ଏବଂ ଯେଉଁ ଛ ଛତିଶଗଡ଼ ମଧ୍ୟ ଦେଇ ଏବଂ ତାହା ମଧ୍ୟ ଆହୁରି ଘନୀଭୂତ ହୋଇ ଅବପାତର ରୂପାନ୍ତରିତ ହେବାର ସମ୍ଭାବନା ମଧ୍ୟ ପରିଲକ୍ଷିତ ହୋଇଛି ସାରା ରାଜ୍ୟରେ ବଢ଼ିବ ବର୍ଷାର ପରିମାଣ আসন্তা ষোলো তারিখ রূর্ণিবর সৃষ্টি হওয়া যাচ্ছে যা প্রভাব রাজ্যের অধিকর অধিক বর্ষা হব বলে আকলন করছে আঞ্চলিক পাণিপাগ বিজ্ঞান কেন্দ্র তবে কত পরিমাণ বর্ষা হব কেউ কেউ জায়গায় বর্ষার পরিমাণ অধিক র নই অধিক আলোচনা করা আমাদের অনেক আঞ্চলিক পাণিপাগ বিজ্ঞান কেন্দ্রের বৈজ্ঞানিক উমাশঙ্কর দাস অনেক স্যার বর্তমান সুদ্ধা দেখবে সারা রাজ্যের নিউটিয়া বর্ষা রেকর্ড হয়েছে তো কেউ কেউ জায়গায় নিউটিয়া রয়েছে আরও বর্ষার পরিমাণ স্যার দেখুন বর্তমান যদি দেখ আমার যেটা মুখ্যত ভাবে গত কিছু দিন ধরে কৌশি নির্দিষ্ট পাক্রিয়ার সক্রিয় না যে মৌসুমি জনিত পাণিপাগ প্রক্রিয়া খাশ করি যদি মৌসুমি নিম্নচাপরেখার দেখব তার সাধারণ অবস্থান ঠাকুর যথেষ্ট উত্তর রওলা খাশ করি আমরা দেখে হিময় পাদ পাখাখি রেটা কি ব্রেক মনসুনর প্রভাব আমি পভাবের রাজ্যের বর্ষা নির্দিষ্ট ভাবে কমিছে গত চবিশ ঘন্টার যদি দেখা পাখাপাখি সত্তবন অন প্রশত বর্ষা কম হয়েছে চারি দশমিক পাঁচ মিলিমিটর বর্ষা রেকর্ড হয়েছে কিন্তু দশমিক এক মিলিমিটর হচ্ছে স্বাভাবিক বর্ষা তাস্ত বর্তমান সময়ের যে চলিত মৌসুমি ঋতু রয়েছে যদি এক জুন রু আজ চৌদা চৌদ জুলাই মধ্যে দেখা বর্ষার পরিমাণ দুইশো অটচাশ দশমিক চারি মিলিমিটর রেকর্ড করাছি যেটা স্বাভাবিক বর্ষা তিনশো পঁয়চাল্লিশ দশমিক পাঁচ মিলিমিটর তুলনায় বর্তমানে অঠাইশ রয়েছে किंतु वर्तमान अनुमान कर धीरे धीरे धिर बर्तन जो र मौसुमी निम्नचप्का धीरे धीरे तार साधारण अवस्थान अवस्थाको फेरबार बर्तन समय आज देखिया वर्षार र परिमाण धीरे धेरै वृद्धि हेर्नु जो अवस्थान रहेला जो जथेष्ट उत्तर सामान्य दक्षिण मुहाँ चाहिँ आज देखिया तार अवस्थान अवस्था अब रोज पाखि अञ्चल जोटाकि डालटनगञ्ज झाडखण्ड र शान्ति निकेतन वेस्ट बेङलब दक्षिण मिजोरम ଅଞ୍ଚଳକୁ ଏ ତଳକୁ ସାଙ୍ଗେ ଖସି ଯେଉଁଟାକି ଆଗରୁ ଅରୁଣାଚଳ ପ୍ରଦେଶ ପର୍ଯ୍ୟନ୍ତ ରହୁଥିଲା ଏବଂ ତା' ସହିତ ବର୍ତ୍ତମାନ ଆମେ ଦେଖୁଛୁ କି ଆମର ଯେଉଁ ଗୋଟିଏ ଘୂର୍ଣ୍ଣିବଳୟ ରହୁଛି ଆନ୍ଧ୍ରପ୍ରଦେଶ ଯେଉଁ ଆମର ଉତ୍ତର ଆନ୍ଧ୍ରପ୍ରଦେଶ ଉପକୂଳ ଏବଂ ଯେଉଁ ଆଖପାଖ ଅଞ୍ଚଳରେ ସେଠିରେ ପାଖାପାଖି ଆପଣଙ୍କର ଚାରି ଦଶମିକ ପାଞ୍ଚରୁ ପାଞ୍ଚ ଦଶମିକ ଆଠ କିଲୋମିଟର ମଧ୍ୟରେ ଗୋଟିଏ ଘୂର୍ଣ୍ଣିବଳ ସକ୍ରିୟ ରହିଛି ଏବଂ ଉତ୍ତର ବଙ୍ଗୋପସାଗରରେ ମଧ୍ୟ କିଛି ଆପଣଙ୍କର ସକ୍ରିୟତା ବୃଦ୍ଧି ପାଇଛି যা প্ৰভাৱে ৰাজ্যৰে আজি অনেক স্থানত হালুকাম ধৰণৰ বৰ্ষা ৰব কিছুস্থান প্ৰবল বৰ্ষা সম্ভাৱনা ৰছাৰ যি ଏଇ ଯେଉଁ ପ୍ରକ୍ରିୟା ଆଗାମୀ ଚାରିରୁ ପାଞ୍ଚ ଦିନ ପର୍ଯ୍ୟନ୍ତ ଏହିଭଳି ରହି ରହିବ ଏବଂ ଖାସ୍ କରିକି ଆମର ସତର ତାରିଖ ଠାରୁ ବର୍ଷାର ଯେଉଁ ମାତ୍ରା ରହୁଛି ସେ ସେଥିରେ ବୃଦ୍ଧି ହେବାର ସମ୍ଭାବନା ରହୁଛି ଏବଂ ସତର ଯଦି ଦେଖିବା ଷୋହଳ ସତର ଏବଂ ଅଠର ଏଇ ଯେଉଁ ଦୁଇ ଦିନ ରହୁଛି ସେଥିରେ ବର୍ଷାର ମାତ୍ରା ଯଥେଷ୍ଟ ଅଧିକ ରହିବ ଖାସ୍ କରିକି ଷୋହଳ ତାରିଖ ବେଳକୁ ଗୋଟିଏ ଆମର ଯେଉଁ ଉତ୍ତର ପଶ୍ଚିମ ବଙ୍ଗୋପସାଗର ଅଞ୍ଚଳ ରହୁଛି ସେଥିରେ ଗୋଟିଏ ଘୂର୍ଣ୍ଣିବଳ ସୃଷ୍ଟି ହେବାର ସମ୍ଭାବନା ରହୁଛି ଏବଂ ଏହି ଘୂର୍ଣ୍ଣିବଳ ପରବର୍ତ୍ତୀ ସ୍ଥିତିରେ ଯେଉଁଟା ଆମର ଯେଉଁ ବିସ୍ତାରିତ ପରିସର ଆକଳନ ସେଥିରେ ଦର୍ଶାଯାଇଛି କି ଏହି ଘୂର୍ଣ୍ଣିବଳ ପ୍ରଭାବରେ ଉଣେଇଶ ତାରିଖ ବେଳକୁ ଏକ ଲଘୁଚାପ କ୍ଷେତ୍ର ସୃଷ୍ଟି ହେବାର ସମ୍ଭାବନା ରହୁଛି ଏବଂ ଯାହା ପରବର୍ତ୍ତୀ ସମୟରେ ପଶ୍ଚିମ ଉତ୍ତର ପଶ୍ଚିମ ଦିଗରେ ଗତି କରିବ ଓଡ଼ିଶା ଉତ୍ତର ଓଡ଼ିଶା ଏବଂ ଯେଉଁ ଛତିଶଗଡ଼ ମଧ୍ୟ ଦେଇ ଏବଂ ତାହା ମଧ୍ୟ ଆହୁରି ଘନୀଭୂତ ହୋଇ ଅବପାତ ରୂପାନ୍ତରିତ ହେବାର ସମ୍ଭାବନା ମଧ୍ୟ ପରିଲକ୍ଷିତ ହୋଇଛି ଏହାର ପ୍ରଭାବରେ ସାର୍ କେଉଁ କେଉଁ ଅଞ୍ଚଳରେ ବର୍ଷା ବଢ଼ିବ ବିଶେଷ କରି ଯେଉଁ ପରିମାଣରେ ବର୍ତ୍ତମାନ ବର୍ଷା ହେଉଛି ସତୁରି ଶହେ ଦଶ ମିଲିମିଟର ପର୍ଯ୍ୟନ୍ତ କିଛି ଜିଲ୍ଲାରେ ରହୁଛି ବର୍ଷାର ପରିମାଣ ଆହୁରି ବଢ଼ିବ ଆଉ ନିଶ୍ଚିନ୍ତ ଭାବରେ କାରଣ ଦେଖିବା ଯଦି ଆମେ ଘୂର୍ଣ୍ଣିବଳୟ କଥା କହିବା ଆମେ କିନ୍ତୁ ଅନୁମାନ ଯେଉଁ ପୂର୍ବାନୁମାନ ଜାରି ରହୁଛି ବର୍ତ୍ତମାନ ସତର ତାରିଖ ଠାରୁ ବର୍ଷାର ବିସ୍ତୃତି ବଢ଼ିବ যেটা কি পুরা রাজ্যের অধিকাংশ স্থানে হালকা মধ্যম ধরণ বর্ষা রহব কিছু অঞ্চল প্রবল আর অতি প্রবল বর্ষা পূর্বানুমান জারি করা এবং এই যে প্রক্রিয়া আমার তিন পর্যন্ত রহবো কারণ উনিশ তারিখে আমার লঘুচাপ সৃষ্টি হওয়ার সম্ভাবনা তার পরবর্তী দুই দিন পর্যন্ত রাজ্যের বর্ষার প্রভাব অর্থাৎ চারি পাঁচ দিন পর্যন্ত বর্ষার আমি কোপার প্রভাব রহব এবং খাশ করি দেখা এই যে লঘুচাপ ক্ষেত্রটি প্রায় রাজ্যের বিস্তৃতি বর্ষা রহবো তেমন যথেষ্ট পরিমাণে আমার যে নিটিয়া রয়েছে তাকে ভরণ করার সহায়ক হব কারণ আমি দেখা যে লঘুচাপ ক্ষেত্র আপোনাক সাধাৰণতে তিৰিছ মিলিমিটৰ গোটেই প্ৰতিদিন তিৰিছ মিলিমিটৰ অধিক বৰ্ষা সাধাৰণতে ভাৱে ৰেকৰ্ড কৰা যিহেতু অৱপাত হ'ল নিশ্চিতভাৱে আপোনাৰ চিৰিছৰু পচাছ মিলিমিটৰ পৰ ডে' বৰ্ষা হবাৰ সম্ভাৱনা ৰ নিশ্চিতভাৱে এই যদি নিউণ্টি ৰ যথেষ্ট পৰিমাণে ভৰণ হবাৰ সম্ভাৱনা জিলাৰে সাৰ বেছি এফেক্ট ৰ উভয় দক্ষিণ উপকূল সৈতে আভ্যন্তৰীণ সবু অঞ্চলৰে বৰ্ষাৰ মাত্ৰা যথেষ্ট ভাল ৰহিব কাৰণ যেতিয়া उत्तर पश्चिम सागर जे सिस्टम सृष्टि रहेछ अधिक र पनि गत वर्ष गोटे लघुचाप क्षेत्र सृष्टि जहाँ पन्ध्र दिन पाखापा प्रभाव ये लघुचाप लघुचापट्टि तीव्रता त्यतिकि हवारूल र वर्तमान से जो लघुचाप रहेछ त भिन्न स्थिति गोटे ଉପର ଭାଗରେ ଉତ୍ତର ଉତ୍ତର ଦକ୍ଷିଣ ଦକ୍ଷିଣ ଉତ୍ତର ଭାଗରେ ଗୋଟିଏ ନିମ୍ନଚାପରେଖା ରହୁଥିଲା ତେଣୁ ତାକୁ ଫିକ୍ସ କରିକି ଆପଣ ଉତ୍ତର ଦକ୍ଷିଣ ମୁଭ୍ କରାଉଥିଲା କିନ୍ତୁ ବର୍ତ୍ତମାନ ସମୟରେ କୌଣସି ସେମିତି ସିଷ୍ଟମ୍ ନାହିଁ ତେଣୁ ଏଇ ଯେଉଁ ଲଘୁଚାପ କ୍ଷେତ୍ର ରହୁଛି ଏହା ହାର୍ଡ଼ଲି ତିନିରୁ ଚାରି ଦିନ ପର୍ଯ୍ୟନ୍ତ ଏହାର ପ୍ରଭାବ ରାଜ୍ୟ ଉପରେ ରହିବ ବୋଲି ଆମେ କହିପାରିବା এ নিা বিচেষ কৰি উৎকট ৰ দক্ষিণ ওড়িশাৰে আমি দেখিব বৰ্ষা যদিও নিউণ্ট ভৰণ কৰি পাৰিব নাই কাৰণ ছি প্ৰশত নি বৰষা যথেষ্ট পৰিমাণৰ ভাল বৰ্ষা আমি উপকূল চাছ অনুকূলপৰাই যি বৰষা আৱশ্যকতা বৰ্তমান সময়তে আৱশ্যক সেই প্ৰকাৰ বৰষা ৰূৱা পোতা এইচবাই সহায়ক হ'ব বুলি আমি কৃত্ৰিম বন্য নিশ্চিতভাৱে কাৰণ যি বৰ্ষাৰ মাত্ৰা যদি ইণ্টেনস্তু साधारण मौसुमी जा अग्रसर भुवन केतक अञ्चल सहरा तलुवा अञ्चले पा जमिला कन्टिन्युस गे दुईदिन रहेछ सहरी बन्या परिस्थितिमा उपजि सम्भावना रहेछ নিশ্চিত আপোনাৰ শুনু যা সূচনা দে যি ঘূৰ্ণিবলট তাৰিখে সৃষ্টি হোৱা যাওঁ তাৰ পৱৰ্তী সময়ত লঘুচাপূপ নেকি তাৰ পৰ্তী সময়ে আধিক ঘনীভূত হৈ কি অৱপাত কি গভীৰ অৱপাত্ৰ পৰিণত হৈ পাৰে যা ফলৰে সাৰা ৰাজ্যৰে বিস্তৃত ভাৱে বৰ্ষাৰ পৰিমাণ বৃদ্ধি হ'ব যোন নিউটি বৰ্ষা ৰচি বা যি চাছ অনুকূল বৰ্তমান হৈ পাৰো নাই এই বৰ্ষা হোৱেত তাক ভৰণ কৰিবযোগী কৰাৰ সহায়ক হ'ব কিন্তু যোন কলহী জিলাৰে চবুঠাৰ অধিক বা চৌষি প্ৰত নিা বৰ্ষা ৰেকৰ্ড কৰা কষ্ট হ'ব কিন্তু লগাতাৰ ভাৱে চাৰি ৰূপু পাঁচদিন পৰ্যন্ত এইভাৱে বৰ্ষা জাৰি ৰব বুলি আকলন কৰা ভূৱনেশ্বৰৰো কামেৰা পাৰচন মনোজ খুণ্টিয়াংহ শত্ৰুঘ্ন বিশ্বা নন্দিঘোষ্ঠী